벤츠 GLC 350 차죠. 이게 지금 벤츠는 고질병이 있습니다. 이 뇌자로 나오다 보니까 이렇게 다 찢어지고 클랙 나가고 그렇습니다. 또 복원한다고 이렇게 하시면 빠다찌르는 거라 복원하라면 안 합니다. 복원하지 마시고 가죽을 수리하는 게 최선의 방법입니다. 자, 벤츠 GLC 아까 여기 터진 부분 똑같이 이렇게 나파 가죽으로 복원 작업을 했습니다. 이렇게 따내서 가죽을 바꾼 겁니다. 교체. 자, 벤츠 GLE 가죽 시트 복원 아시아 시트 문의 주시면 이렇게 이쁘게 해드리겠습니다.